بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބީން ޝާމިލް ކުރަން. މިރޭގެ މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުގެ އަޚް އަލްފާޟިލް ޙަސަން ޝާކިރު، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ދޮކްޓަރ ޢަލީ ޒާހިރު، ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކާގެ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ، އެ ވުޒާރާގެ އެހެނިހެން ވެރިން، ދިވެހިބަހުގެ އެކަޑަމީގެ މެމްބަރުން، މުބާރާތުގެ ފަނޑިޔާރުން، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، ކިޔަވާ ދަރިވަރުން، އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އަދިވެސް މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެހެނިހެން ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިހާރު އެއްތަނެއްގަ ތިގޮތަށް އިށީނދެ ތިއްބަވާތާ ދޮޅުގަޑިއެއްހާއިރު ވީ. އެހެންވީމަ ދެން އިތުރު 10 ވަރަކަށް މިނެޓް އަޅުގަނޑު ހިތަށް އަރާފި، އަނަ މިތަނުގަ ހޭދަ ކޮށްފިއްޔާ ތިބޭފުޅުންނަށް ދަތިފުޅު ވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެން ނަމަވެސް މިކަން ކުރަންޖެހޭތާ އެބަ. ދެންމެ އެ ކުއްޖާ ވަރަށް ލޯބިން އެ ވިދާޅުވީ ނުވަތަ އެ ބުނީ، ދިވެހިބަހުގެ އެކަޑަމީގެ ބަހެއް ނެތި މިކަން ނިންމާލާފިޔާ ކަމަކުނުދާނެ، އެހެން ކަމަކުނުދާ ގޮތަކަށް ޖަލްސާ ނިންމާކަށް ނުވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެމަ ކަމުދާ ގޮތަކަށް ނިންމޭތޯ ބަލަމާ އުޅޭ. އަޅުގަނޑުމެންގެ ޝަރަފްވެރިޔާ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކެވި. އެބޭފުޅާގެ ހަޔާތްޕުޅާ ވާހަކަ ދެއްކުމުގެ މުބާރާތާ އެބޭފުޅާޔާ ހުރި ގުޅުން، މި އިމާރާތާ ހުރި ގުޅުން، މި މަޢުހަދަކީ ނުވަތަ މި ބިނާޔަކީ ނުވަތަ މި ސަރަހައްދަކީ އެބޭފުޅާގެ ހަޔާތުގެ ކިހާ މުހިއްމު ބިނާއެއްކަން، ކިހާ މުހިއްމު ސަރަހައްދެއްކަން. އަޅުގަނޑުގެ ހަޔާތުގަ މިރޭގެ ޝަރަފްވެރިޔާއަކީ ވަރަށް މުހިއްމު ޝަޚްޞެއް. ދިވެހިރާއްޖޭގަ ބަހުސް މުބާރާތްތަކެއް އެންމެ ވަރުގަދަޔަށް ހިންގެވިއިރު، އޭގެ އިސް ހިންގުންތެރިއެއްގެ ގޮތުގަ ހުންނެވި އެއްބޭފުޅަކީ ޙަސަން ޝާކިރު. އެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުވެސް އިވުނު. އޭގެ ތެރެއިން ވަރަށް ގިނަ ބަހުސްގަ އަޅުގަނޑަށްވެސް ވާހަކަ ދައްކަން ވެސް ލިބުނު. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަޅުގަނޑުގެ އަޚާ އިދިކޮޅަށްވެސް އަޅުގަނޑު ޓީމެއްގަ ވާހަކަ ދެއްކި. އެމަ އެއީ މާޒީ، އެއީ ހަނދާންތަކެއް. އެކަމް މިއަދު ތިޔަކުދިންނަށް އަޅުގަނޑު ދޭން އޮތް މެސެޖަކީ، މިއަދު ޙަސަން ޝާކިރު، ޙަސަން ޝާކިރަކަށް ވެފަ، މިރޭގެ މި ޖަލްސާ ޙަސަން ޝާކިރަށް މި ޝަރަފްވެރި ކުރެވެނީ ކީއްވެގެން ބާވައޭ؟ މީ ސުވާލެއް. އެ ހިސާބަށް ހަމަ ޙަސަން ޝާކިރު އެ ވަޑައިގަތީ ހަމަ އެއްވެސް ކަމެއް ނުކުރައްވާ ހެއްޔޭ؟ ނޫން. އަޅުގަނޑުމެންނަށް ރިޕޯޓުން އެ ފެނުނީ ޙަސަން ޝާކިރު މި ހިސާބަށް ވަޑައިގަތުމަށް އެ ކުރެއްވި ބުރަ މަސައްކަތް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ހީވާ ކަހަލަ މާބޮޑު މަސައްކަތެއް ނުކޮށް، މުބާރާތް ހަމަ އައުމާއެކު ވާހަކަ ދައްކާލަން ޕޯޑިއަމަށް އަރާފަ، މައްސަލައެއް ނެތޭ ވާހަކަ ދައްކާލާނެ، ދެއްކޭނެޔޭ، ނުވާނެ ކަމެއް. ވަރަށް މަޝްހޫރު ޅެންވެރިއެއް މި އިންޑިއާގެ ކަލްކައްތާ، އެއީ އިންޑިއާޔާ ޕާކިސްތާނާ އަދި ބަންގްލަދޭޝާ މި ތިން ގައުމު އެއްކޮށް އޮތް އިރުގަ، ނަމަކީ ސައްޔިދު ޣުލާމް މުޙައްމަދު މަސްތު ކަލްކައްތަވީ، އެއީ ކަލްކައްތާގެ ބޭފުޅެއް ކަމުގަ ވާތީވެ. މި އިންޑިއާޔާ ޕާކިސްތާން އެއްކޮށް އޮތް އިރުގެ ވަރަށް މަޝްހޫރު ޅެންވެރިއެއް. އެބޭފުޅާ ވިދާޅުވަނީ، އަޅުގަނޑު އުރުދޫއިން ދަންނަވާލާނަން، ފަހުން ތަރުޖަމާވެސް ކިޔާދޭނަން. سرخرو ہوتا ہے انسان ٹھوکریں کھانے کے بعد، رنگ لاتی ہے حنا پتھر پہ پس جانے کے بعد۔ ކާމިޔާބު އިންސާނަކަށް އިންސާނާ ވަނީ ވަރަށް ގިނަ ބޮނޑި ބޮއެގެންނޭ. ކާމިޔާބު އިންސާނަކަށް އިންސާނާ ވަނީ ވަރަށް ގިނަ ބޮނޑި ބޮއެގެންނޭ. ހީނާފަތަށް ކުލަ އަންނަނީ ފޮއެ ދަށުވެ އެ ޗިސްވެގެންނޭ. އެހެންވީމަ، މިއަދު ތިޔަ ކުދިން ފަސޭހަކަމާއެކު، މި ޒަމާނީ ތަހުޒީބުގެ ޓެކްނޮލޮޖީގެ ތެރޭގަ ތިޔަ ކުދިން ހޭދަކުރާއިރު، ކަންފަސޭހަ ކޮށްލައިގެން މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ނުވެވޭނެ. މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާން ބޭނުންވާނަމަ ކަންކުރަންވީ ގޮތް މިތަނުން ވަރަށް ލޯބިކޮށް އަންހެން ކުރީގެ ވާހަކަ ދެއްކުންތެރިޔަކު ވިދާޅުވެ ދެއްވި. އެ ވިދާޅުވެ ދެއްވިއިރުގަ ވިދާޅުވީ، ތިމަންނަ މުބާރާތް ނިންމާލިއިރު މިހާކަން ހާވަރު ފައިލެއް ތިމަންނަ ގެންގުޅުނީމޭ. އެކަމް މިއަދުގެ ކުދިންނަށް ކޯޗް ގޮސް ބުނެދިން އެއްޗެއް ފިޔަވާ އިތުރު އެއްޗެއް އެކުދިންނަކަށް ނޭނގެ. އަމިއްލައަށް ހޯދައިގެން، އަމިއްލައަށް ލައިބްރަރީއަށް ގޮސްގެން، ކޯޗު އައިސް ބުނެދޭނެ އެކަ ސަމުސަލަށް އަޅާ ދިއްކުރީމަސް އަދި އަނގަ ދިއްކޮށްލަން ވެސް މަސައްކަތަށް. ލެވީމަވެސް ދިރުވާލަން މަސައްކަތަށް. ދެން ކޯޗު ޖެހޭނެ މިތާ ފިރުމަން ކަނބުލޯ. އެހެން ނަހަދާ. އެމަ އިންސާނާ އިންސާނަކަށް، ކާމިޔާބު އިންސާނަކަށް ވާން ބޭނުމިއްޔާ، މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާން ބޭނުމިއްޔާ، ތިމާގެ ހިތްވަރެއް ހުންނަން އެބަޖެހޭ. ތިމާގެ ކިބާގަ އަޒުމެއް ހުންނަން އެބަޖެހޭ. ތިމާގެ ކިބާގަ އެކަމަށް ޝައުގެއް ހުންނަން އެބަޖެހޭ. އެކަންކަން ނެތިއްޔާ މި މުބާރާތުގެ އެއްވެސް ބޭނުމެއް ނެތް. ކަންދިމާކުރި ގޮތުން މި މުބާރާތުގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ރާވާ އިންތިޒާމް ކުރެވެމުން ދިޔަ އިރު، އަޅުގަނޑަކަށް ރާއްޖެއަކު ނުހުރެވުނު. އެހެންނަމަވެސް، މިފަދަ ބޮޑު މުބާރާތެއް ރާވާ އިންތިޒާމް ކުރާ އިރުގަ އެކަޑަމީގެ ފަރާތުން ކުރަންޖެހޭ ކަންތައްތަކާ، އެ ކަންތައްތައް ފުރިހަމަކަމާއެކު ނިމި މިހާ ހިސާބަށް އައިސްފާ މި ވަނީ އެތައް ބައެއްގެ މިންނަތް ބުރަ މަސައްކަތުން. އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީއާ ހަވާލުވުމަށްފަހު އަޅުގަނޑު ހިތަށް އެރީ، ދިވެހިރާއްޖޭގެ ވާހަކަ ދެއްކުމުގެ މުބާރާތް ފަށާ ޖަލްސާގަ ވާހަކަ ދެއްކުންތެރިންނޭ ޝަރަފްވެރިންނަށް ވަޑައިގަންނަވަން ވާނީ. އެކަން ކޮންމެސް ވަރަކަށް ކުރީގެ އެކަޑަމީގެ މި ރައީސް މި އަޝްރަފް އަލީ ވެސް ފައްޓަވާފަ އޮތީ. އަޅުގަނޑު އޭތި އިތުރަށް ތަރައްގީކޮށް، އެޔަށް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެނެވޭތޯ މި ބަލަނީ. އެހެންވީމަ، ޝަރަފްވެރި މެހުމާން ވިދާޅުވި ތިމަންނަ އަދި ދައްކަން ހުރި ވާހަކަ އެބަ ހުއްޓޭ، ނިންމާ ޖަލްސާގަ ފުރުސަތު ލިބިއްޖިއްޔާ، އެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އިނގޭތަ؟ އެހެންމަ އެއަށް ރައްކާ ކުރައްވާފަ ބަހައްޓަވާ. އެކަމް އެރޭ ޖަލްސާގެ އެހާ ދިގުކޮށް ވާހަކަ ދައްކާކަށް ފުރުސަތެއް ނާރުވާނެ. އިނގޭތޯ؟ ތަންކޮޅެއް ކުރުކޮށް އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ދަންނަވާލެއްވުމަށް ވަރަށް ބުރަކޮށް އުޅުއްވަމުން އަޅުގަނޑުމެންގެ އަޚް ޙަސަން ޝާކިރު މި ދައުވަތު ގަބޫލު ކުރައްވާ މިތަނަށް ވަޑައިގެން އެބޭފުޅާގެ ތަޖުރިބާއާ ވާހަކަ ދެއްކުމަކީ ކިހާ ދިގު ތާރީޚެއް އޮތް، އަޅުގަނޑުމެންގެ ޤައުމުގަ ކިހާ ދިގު ތާރީޚެއް އޮތް ކަމެއްކަން ހާމަކޮށްދެއްވާ، ތިޔަކުދިންނަށް ހިތްވަރު ދެއްވާ، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ، ތިޔަކުދިންގެ ނަމުގަ، ސްކޫލްތަކުގެ ވެރިންގެ ނަމުގަ، އެކަޑަމީގެ ނަމުގަ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންގެ ނަމުގަ ޝަރަފްވެރި މެހުމާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. ދިވެހި ބަހާ ސަޤާފަތާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އެބަ އިންނެވި. އަޅުގަނޑު ދަންނަވާލަން އޮތް ބައެއް ވާހަކަތައް އެބަހުރި. މި މުބާރާތް ނުބޭއްވިދާނެ ކަމުގެ ބިރު އަޅުގަނޑަށް ހީވި ހިސާބެއްވެސް ދިޔަ. ކީއްވެގެންތޯ؟ މިއަދު މާލޭގެ ދިރިއުޅުމުގެ ހަލަބޮލިކަމާ، މީސްމީހުންގެ ނުވަތަ ބޭބޭފުޅުންގެ މަސްއޫލުވެރިކަން ބޮޑުކަމުން، ހޯލްތައް ނުލިބުމުގެ މައްސަލަ، ވަޑައިގެންނެވޭނެ ބޭބޭފުޅުން އަޅުގަނޑަށް ނުލިބުމުގެ މައްސަލަ، ދިވެހިބަހުގެ އެކަޑަމީން މަޒުމޫނު ލިޔުމުގެ މުބާރާތް، ޅެންހެދުމުގެ މުބާރާތް، ވާހަކަ ދެއްކުމުގެ މުބާރާތް، އަދި އަޅުގަނޑު ބޭނުން ހަމަ ބަހާ އަދަބިއްޔާތުގެ ތެރޭގަ ހިމެނޭ ތަމްސީލް ކުޅުމުގެ މުބާރާތް ވެސް ބާއްވާ. އެކަމަކު، މިކަންކަން ކުރާނެ ހަމަ އެއްވެސް ހޯލެއް ނެތިގެން މިއުޅެނީ. ދެން މާލެއަށް ކިޔަސް އަޅުގަނޑަށް މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން މި ރާއްޖޭގަ، މި މާލޭގަ ނުހުންނާނެ ނުގުޅާ ސްކޫލެއް، ހޯލެއް ހުރިހެން ހީވާ ތަނެއް، އެ ވަރިހަމަ މީދާ ހޯލެއް ވިޔަސް ވެސް. އެތަން ވެސް ލިބޭތޯ އެއަށް ގުޅާގެން މަސައްކަތް ކުރޭ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ރުހުމުގެ އިޖާބައެއް ދެއްވީ އިސްލާމިކް ޔުނިވަރސިޓީން. އެކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރި ޝުކުރު ތިޔަކުދިންގެ ނަމުގަ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރަށް ރައްދުކުރަން. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު. މިއޮއް ބޮޑު ހޯލް މިހާ ފަސޭހަކަމާއެކުގަ، މިހާ ތަނަވަސްކަމާއެކުގަ ތިޔަކުދިން މުޅި މުބާރާތް ހިންގުމަށް މިތަން ހަމަޖައްސަވާ ދެއްވީ ހަމަ އެއްވެސް އަގަކާ ނުލާ. އެއީ ބަހާ އަދަބިއްޔާތާ ގައުމިއްޔަތަށް ހުރި ލޯތްބާ ތައުލީމަށް ހުރި ލޯބި. އެހެންމަ އަޅުގަނޑު މިނިސްޓްރީގަ އެދޭ އެދުމަކީ އަޅުންމެން މަސައްކަތް ކުރަމާތޯއޭ ދިވެހި ބަހުގެ އެކަޑަމީގެ ހޯލެއް އަޅުންމެންނަށް ލިބޭނެ ގޮތެއް ހޯދުމަށް. ހުރިހާ ކަމެއް ހުއްޓާފަވެސް ގައުމިއްޔަތު ދިރުމުގެ ވާހަކައިގެ ތެރެއިން އަޅުންމެން ދިރުވަން ހުރި ގައުމިއްޔަތުގެ އެތައް ވާހަކަތަކެއް އެބައޮތޭ. އެ ގޯތި ތެރޭގަ ޖާގަ އެބައޮތް. ހޯލެއް ހައްދަވާ ދެއްވާ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި ދަންނަވަނީ. ތިޔަކުދިންނަށްޓަކާ، ގައުމަށްޓަކާ، ދިވެހި ބަހަށްޓަކާ. އާދެ، މި ވޭތުވެދިޔަ އަހަރުތަކުގަ އަޅުންމެން މި މުބާރާތް ބާއްވަނީ ބައެއް ހާލަތްތައް ތިޔަކުދިންނަށް އެނގޭނެ. އެއްކަލަ އަލާއުއްދީނު ވޮއްގަނޑު ހޯދަން ދަތުރު ކުރިހާ ގިނަ ސިޑިން އަރާގެން އަދި ހޯލަށް މައްޗަށް އަރާފަ އަނެއްކަ ތިރިއަށް ގޮސް އިށީނދެގެން ތިޔަކުދިން ހޯލުގަ ތިބޭނެ. ކޮމެސް ޕޮއްޔެއް. ބޮއްޔެއް ނޫން ހަމަ ގައިމުވެސް. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ރަނގަޅަށް އެ ކިޔުނީ. އެ ހޯލްގެ ދަތިކަން މިފަހަރު ވީގޮތަކީ އެތާނގެ ކްލާސްތައް ފުރިގެން އެ ޖާގައެއް އަޅުގަނޑުމެންނަކަށް ނުލިބުނު. ދެން މާތް ﷲ އެއްކަ ހުރިހާ ކަމަކަށް ވެސް ހެޔޮގޮތް މިންވަރު ކުރައްވާނެ. މިތަން އަޅުގަނޑުމެންނަށް ލިބެން އޮތީމަ އެތަން ނުލިބުނީ. އެހެންވީމަ މި ދަނޑިވަޅުގަ މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ތިޔަ ކުދިންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ފަނޑިޔާރުން ތިއްބަވާނެ މޭޒް، އެ މޭޒްތަކު ހުންނާނެ ލެޕްޓޮޕްތަކާ އެއްޗެހި ބަހައްޓައިގެން. އަޅުގަނޑުމެން ދިވެހި ބަހުގެ އެކަޑަމީއަކު ނެތް ލެޕްޓޮޕެއް ވެސް. އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު ވެސް ލެޕްޓޮޕް މި ގެންނަނީ ސިޓީއެއް ފޮނުވައިގެން އިލެކްޝަން ކޮމިޝަނުން ފަސް ލެޕްޓޮޕް ގެނެސްގެން އެބޭފުޅުންގެ މޭޒްކޮޅު މަތީގަ ބަހައްޓައިގެން އެކަން އަޅުގަނޑުމެން މި ކުރަނީ. އެ ލެޕްޓޮޕް ދެއްވާތީ އިލެކްޝަން ކޮމިޝަނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. މި ހާލަތު އިނގޭތޯ. މި ބޯޑުން ފެނިވަޑައިގަންނަވާނެ ތިޔަބޭފުޅުންނަށް އެސްއެސްޓީވީ، ވީޓީވީ، އެންޓީވީ. އާދެ، ދިވެހި ޤައުމިއްޔަތު ދިރުމުގެ މިހާ ވަރުގަދަ ޖަލްސާ މިތާ ހިނގާއިރު، މި ތިން ޓީވީ، އަމިއްލަ ތިން ފަރާތެއްގެ ތިން ޓީވީން ލައިވް ކުރަމުން އެދަނީ. އެއީ ކުޑަކަމެއް ނޫން. މައި ޓީވީއެއްގެ ގޮތުގަ މިއަދު އެ މަސައްކަތް ކޮށްދެއްވަނީ އެންޓީވީ، އެންޓީވީން ފީޑް ނަގައިގެން އެސްއެސްޓީވީންނާ ވީޓީވީން އެ ދައްކާދެނީ އެއްވެސް އަގެއް ނެތި. ގައުމަށްޓަކާ، ތިޔަކުދިންނަށްޓަކާ، ދިވެހި ބަހަށްޓަކާ، ގައުމިއްޔަތަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ޓީވީތަކަށް ތަފާތު އެކި އެކި ގޮތްގޮތުން އަޅުގަނޑުމެން ވެދެއްވާފަ ހުރި ހުރިހާ އެހީތެރިކަމަކަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ދެން އޮތީ މުބާރާތުގަ ތިޔަކުދިން އަދި ހިތްހަމަ ޖެހުނަސް ނުޖެހުނަސް ފަނޑިޔާރުންގެ ވާހަކަ ދައްކާލަން. އާދެ، ދެންމެ ފަނޑިޔާރުންގެ ނަންފުޅުތަކާ އެބޭފުޅުންގެ ތަޢާރަފެއް މިތަނުގަ އަރުވައިފި. އަޅުގަނޑު އެންމެ ބޭނުންވި ގޮތަކަށް ނޫން އެކަން އެ ދިޔައީ. ދެން އެހެން ނަމަވެސް، މިރެއަށްޓަކާ އެކަން އަޅުގަނޑުމެން އެގޮތަށް ކޮށްލީ. އަޅުގަނޑު އަސްލު ބޭނުންވީ ވީޑިއޯ ޕްރެޒެންޓޭޝަނަކާ އެކުގަ އެކަން ދާން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ގޮތުން އެކަން އަޅުގަނޑުމެންނަށް މިރެއަށް ތައްޔާރުކޮށް ނުދެވުނީ. ފަނޑިޔާރުންގެ ކިބައިން އަޅުގަނޑު ވަރަށް ހަމަ ނިޔަނެތިކަމާ އެކުގަ މާފަށް އެދެން އިނގޭތޯ. މި އެބޭފުޅުން އެއްމަސް ދުވަހަށް މިކަމަށް އެ ހުސްކޮށްދެއްވި. އޭގެ ތެރެއިން ކޮންމެ ފަނޑިޔާރަކީ ހަމަ ދިރިއުޅުމުގެ ހަޔާތުގެ ދަތި އުނދަގޫތަކުގެ ތެރޭގަ ދުވަސްތައް ގުނަމުންދާ ބޭބޭފުޅުން، މަސައްކަތްތަކުގެ ތެރޭގަ އުޅުއްވާ ބޭފުޅުން، ހަމަ ތިޔަކުދިންނަށް އިންސާފުކޮށްދިނުމަށްޓަކާ، ތިޔަކުދިންގެ ވާހަކަތައް އަޑުއައްސަވާ އެކަން ކޮށްދެއްވުމަށްޓަކާ، ސަރުކާރުގެ ވަޒީފާތަކުން ޗުއްޓީ ނަންގަވައިގެން ތިއްބެވި ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ، ވަރަށް ވަރުގަދަ ޕެނަލްއެއް މިފަހަރު މިއޮތީ. ހަމަ އިރާދަކުރެއްވިއްޔާ، ތިޔަކުދިންގެ ވާހަކަތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ އެ މަސައްކަތް ކޮށްދެއްވާނެ. އަޅުގަނޑުމެން ގެންނަން ބޭނުންވި ބައެއް ބަދަލުތައް ދަތި އުނދަގޫތަކާ އެކުގަ ވެސް ގެންނަމުން ދިޔާމަ، ހަމަ ކޮންމެ ކަމަކަށް ވެސް ރުހުމުގެ ބަސް ވިދާޅުވެ، އަޅުގަނޑުމެންނަށް އެކަން ކޮށްދެއްވާތީ އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ފަނޑިޔާރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮތީ ތިޔަ ދަރިވަރުން. ތިޔަ ދަރިވަރުން މީގަ ބައިވެރި ނުވާނަމަ ކީއްކުރާ މުބާރާތެއް؟ އެހެންވީމަ ތިޔަ ކުދިންނަށް ޝުކުރިއްޔާ. ތިޔަ ކުދިން މިތަނަށް ވާހަކަ ދައްކަން އަންނަން، ތިޔަ ކުދިންނަށް ހިތްވަރު ދޭތީ ހުރިހާ ޓީޗަރުންނަށާ ކޯޗުންނަށް ޝުކުރިއްޔާ. އަދި ބުނަންތަ ވާހަކައެއް؟ ތިޔަ ކުދިން މި މުބާރާތަށް ދޫކޮށްދިނުމަށް މައިންބަފައިން އާނއެކޭ ބުނީތީ އެ މައިންބަފައިންނަށް ވެސް ޝުކުރިއްޔާ. ޕްރިންސިޕަލުން ހުރިހާ ޓީޗަރުންނަށް ޑިއުޓީ ބައްސަވާ، ގޮތްގޮތަށް ތާވަލްތައް ބައްސަވައިގެން، ލީޑިން ޓީޗަރުން ފަހަތުން މެސެޖް ކުރައްވައިގެން ގޮތްގޮތަށް ގެންގުޅުއްވާތީ އެބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ ތަންކޮޅެއް ބޮޑު ވާހަކައެއް. ދިވެހިބަހުގެ އެކަޑަމީގެ ކަންކަން އަޅުން ބޭނުންވާ ސްޕީޑުގަ، ބޭނުންވާ ގޮތަށް ފަސޭހަކަމާއެކުގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑަށް ދިވެހިބަހާ ސަޤާފަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު ދެއްވާ އެހީތެރިކަމަށްޓަކާ ޝުކުރު އަދާކުރުން. އަޅުން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކަށް އާބަސް ވިދާޅުވެ، ހަމަ ހުރިހާ ކަމަކަށް ވެސް އާބަސް ވިދާޅުވެ. އެހެންނަމަވެސް މިރޭ ކަންތައް ދިމާވި ގޮތުން، މިރޭ ވަޑައިގަންނަވާ ގޮތަށް އޮތީވެސް، އެހެންނަމަވެސް ކަންތައް ދިމާވި ގޮތުން ރަސްމީ އެހެން މަސްއޫލިއްޔަތެއް އަދާކުރައްވަން ޖެހިވަޑައިގަތީމަ ވަޑައި ނުގެންނެވުނީ. އަޅުން އެދެނީ އެމަނިކުފާނު އަޅުންމެންގެ ނިންމާ ޖަލްސާގަ އަދި ވާހަކަ ދެއްކުމުގެ މުބާރާތް ހިނގަމުން ދާއިރުވެސް ކޮންމެސް އެއް ދަންފަޅިއެއްގަ އަޅުންމެންނާ ބައްދަލުކޮށް ތިޔަކުދިންނަށް ހިތްވަރު ދެއްވުން. އެމަނިކުފާނުގެ އިޚްލާޞްތެރި މަސައްކަތްޕުޅަށްޓަކާ އަޅުން ވަރަށް ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ މިނިސްޓަރ، އަޅުންގެ އަޚް އާދަމް ނަޞީރު. ފަހު ޝުކުރު. ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ ދޯ. އެންމެ ފަހު ޝުކުރު. އަޅުގަނޑު މި މުބާރާތް ފެށެން 10 ވަރަކަށް ދުވަސް ވެފަ އޮއްވަ މި ފަސްގަނޑު ދޫކޮށް ރާއްޖޭން ބޭރަށް ދިޔައީ. އެކަޑަމީ ދޫކޮށްލާފަ. އެކަޑަމީ ޓީމްގަ މަސައްކަތް ކުރެއްވި އިސް ބޭފުޅުންކޮޅެއް އެބަ ތިއްބެވި. މުޅި ޓީމް އެއްކޮށް ނުކުމެވަޑައިގެން، އޭގެ ތެރެއިން ވެސް ލީޑު ކުރެއްވި ބަޔަކު. އެހެންވީމަ، އަޅުގަނޑުގެ މި ޕޯޑިއަމްގަ ހުރެ އަޅުގަނޑުގެ ޓީމަށް ހަމަ ޝުކުރިއްޔާއޭ ބުނެ ނުލާ ފޭބުމަކީ ވަރަށް އައިބު ކަމަކަށް ވާނެ. ޚާއްޞަކޮށް އަޅުގަނޑު ނެތް ދަނޑިވަޅުގަ ދިވެހިބަހުގެ އެކަޑަމީގެ ނާއިބް ރައީސް ޒުލްފާ އިބްރާހިމް ކޮށްދެއްވި ބުރަ މަސައްކަތާ އަދި ތިޔަ ލޮބުވެތި މުވައްޒަފުން މިކަން ކާމިޔާބު ކުރުމަށްޓަކާ ތިޔަ ކުރެއްވި ބުރަ މަސައްކަތްޕުޅަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުގެ ޓީމްގެ ހުރިހާ މެމްބަރުންނަށް ޝުކުރިއްޔާ. ހިތުގެ ލޯތްބާއެކު ޝުކުރިއްޔާ. ވާހަކަ ނިމުނީ. އެހެންވީމަ، ތިޔަ ކުދިންނަށް އަޅުގަނޑު އެދެނީ ކާމިޔާބު މުބާރާތަކަށް. އަޅުގަނޑުގެ ވާހަކަކޮޅުގަ ތިޔަ ކުދިންނަށް ބޭނުން ހިފޭ ކަހަލަ ވާހަކައެއް އޮވެއްޖެ ނަމަ، މި ޝުކުރުގެ ލިސްޓުގެ ކުރިން އައި ވާހަކައިގެ ތެރެއިން ކަމެއް އޮވެއްޖެ ނަމަ، އެ ބަލައިގަންނާތި. އެދެނީ ކާމިޔާބު މުބާރާތަކަށް. އަބަދުވެސް ތިޔަ ކުދިންގެ ކަންތައްތަކުގަ ދިވެހިބަހުގެ އެކަޑަމީ އެންމެ ގާތުގަ އޮންނާނެ. ކަމަކަށް ބޭނުންވެއްޖެ ހިނދެއްގަ އެކަޑަމީގެ ލައިބްރަރީ ހުޅުވިފަ ހުންނާނެ. ތިޔަ ކުދިން ބޭނުންވެއްޖިއްޔާ އެއިން ކޮންމެ ވަގުތެއްގަ އެތަނަށް އައިސް މައުލޫމާތު އެއްކުރެވޭނެ. އާންމު ތަންތަނުން ނުލިބޭ އެތައް ފޮތެއް ދިވެހިބަހުގެ އެކަޑަމީގެ ލައިބްރަރީގަ އެބަހުރި. މިތާނގެ މުވައްޒަފުންނާ ގުޅައިގެން، ލައިބްރޭރިއަންނާ ވާހަކަ ދައްކައިގެން އެ މައުލޫމާތުތައް ހޯދާ، ކާމިޔާބު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވުމަށްޓަކާ މައުލޫމާތު މުއްސަނދި ކުރުމަކީ ވަރަށް، ވަރަށް ބޭނުންތެރި ކަމެއް. ތިޔަ ހުރިހާ ކުދިންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝަރަފްވެރި މެހުމާނު މިކަން ގަބޫލު ކުރައްވާ އަޅުގަނޑުމެންނާ އެއްކޮށް މިރޭގެ ޖަލްސާގަ ބައިވެރިވަޑައިގަތީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތް މަހެއްހާ ދުވަހު އިސްލާމިކް ޔުނިވަރސިޓީގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭނަމު، އަދި އެކަމަށް ތިބޭފުޅުން ދެއްވި އެއްބާރުލުމަށް، އިދާރީ ބޭބޭފުޅުންނާ އަދި އެންމެ އިސް ވެރިން ދެއްވި އެއްބާރުލުމަށް ޝުކުރު އަދާކުރަމުން ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.